mình tiếp tục vô mình để ai nhỏ nào vì được bên là dương tới Việt Nam mà bà sai pin pleu được tiêu độc mẹ này độc này chìm câu lừa na độc này cái phở nên để nhôm đi không mình nhôm mà tam tiktok đài cái chẳng ngại và tha bảo giờ nhắm đã cái chân thì là mò mấy mảnh tham khử này sụp thêm và là bên tay mới đây là tụi khi anh lời ní nhóm ở chi content creator đây thôi mày đây tầm liên phụ hàng rồi yes សួស្តីទាំងអស់គ្នានេះគឺជាវីដេអូដំណើរកម្សាន្តរយៈពេល2យប់3ថ្ងៃទៅកាន់ប្រទេសវៀតណាម Saigon ហើយដំណើរកម្សាន្តនេះដែរក៏យើងធ្វើដំណើរទៅតាមរយៈវរៈបន្ថំគឺយើងជិះឡានក្រុងវរៈបន្ថំAirbus ដែលនេះគឺជាបទពិសោធន៍ថ្មីមួយដែរសម្រាប់ខ្ញុំពួកខ្ញុំមិនដែលបានសូវជិះឡានក្រុងសោះសាជាបុគ្គលិកបម្រើសេវាកម្មនៅក្នុងការធ្វើដំណើរជូនចំពោះលោកលោកស្រីឆ្ពោះទៅកាន់ទីក្រុងហូជីមិញនៃប្រទេសវៀតណាមនេះគឺជាលើកទី1ដែរសម្រាប់ទៅក្រៅស្រុកទៅលេងស្រុកគេអញ្ចឹងណាហើយសម្រាប់បទពិសោធន៍ជិះ Airbus របស់វគ្គបន្ថែមនេះគឺថាសម្រាប់ខ្ញុំគឺល្អដោយសារគេមានកៅអី VIP សម្រាប់ឲ្យយើងមានកៅអី massage អញ្ចឹងយើងជិះរយៈពេល 5-6 ម៉ោងមែនប៉ុន្តែយើងអត់ហត់ណាអញ្ចឹងយើងដើរលេងក៏វាសប្បាយចិត្តតាមនឹងដែរហើយបើនិយាយពីសេវាកម្មគេគឺថាល្អរបស់គេដែរអាចថាដូចយើងជិះយន្តហោះអញ្ចឹងព្រោះគេមានបាយឲ្យយើងពីពេលសម្រាប់យើងឡើងទៅដល់ហើយសម្រាប់អាហារពេលថ្ងៃត្រង់ឲ្យយើងទៀតអញ្ចឹងយើងអត់ប្របាកឈប់ញ៉ាំអីតាមផ្លូវអញ្ចឹងឯងដែលគេដឹងតាឡានគេទៅពីភ្នំពេញយើងទៅដល់ Saigon ហ្មងវាធ្វើឲ្យដំណើរយើងវាលឿនតាមនឹងអញ្ចឹងណាហើយនេះជាក់ស្ដែងយើងចេញទៅហូជីមិញ Saigon ហ្នឹងគឺយើងជិះតាមអ្នកលឿងយើងជិះតាមផ្លូវជាតិលេខ1យើងទៅដល់ក្រុងបាវិតហើយយើងឆ្លងដែននៅច្រកអន្តរជាតិបាវិតហ្នឹងហ្មងហើយខ្ញុំមកលើនេះដែរគឺខ្ញុំមកមួយគ្រួសារជាលក្ខណៈគ្រួសារ6នាក់មានម៉ាក់ខ្ញុំមានម៉ាក់ក្មេកអញ្ចឹងណាមានប្រពន្ធប្អូនថ្លៃនិងប៉ាក្មេកហើយឥឡូវយើងក៏បានមកដល់ចំណតឡានហើយមកដល់កន្លែងបេនឡាននៅវៀតណាមហើយបេនឡានរបស់វគ្គបន្ថែមហ្នឹងហើយខ្ញុំប្រាប់មួយបងប្អូនយើងបើសិនជាយើងទៅលើកដំបូងយើងអត់ចេះហៅឡានតាម app ទេប្រយ័ត្នគេកោបងប្អូនព្រោះខ្ញុំជាក់ស្ដែងក៏ប៊ីសគេកោដែរយើងតាក់ស៊ីហៅដៃហ្នឹងអត់បានទេទៅដល់ស្រុកគេហ្នឹងវោគេកាប់កោដាក់ទឹកទេមកដល់វៀតណាមហើយឥឡូវកំពុងរៀបចំខ្លួនទៅហៅញ៉ាំនៅខាងក្រៅតោះHello អ្នកនរគ្នាឥឡូវហ្នឹងម៉ោង 4:16 នាទីពួកយើងចេញទៅញ៉ាំហ្វឺហើយមិញយើងទៅ check in ហើយម៉ោង 3tới nhau tôi check phao vậy phá vậy phở Việt Nam mà bà sai pin pleu được tiêu độc mẹ này độc này chìm câu lừa na độc này đây là tụi khi anh lời ní nhóm ở chi content creator đây thôi mày đây tầm liên phụ hàng rồi tiền không kể Riverside xa đôi ở Mỹ đấy cái băng tele xa một vẹn hay là đăng cái số mà cho nên là mình nó pin nhẹ nó ui bây hiện ắt tranh nó thôi nhá so mà nó đào nhiều bình tĩnh đào chân cái hạ phần này lấy cha phần này Bye bye. Không biết băng chăn, đo chăn, những chăn cái xoan cho bên này.
chị có lại mất hoàng tử ôi người ta bảo quay đây Tại tiền này này Office lover không hài hello trong hội tóc này bật lặng quá bật lặng quá. Let's go. Yeah, let's go. Oh, yo. Yeah. Đi trênឡើងទៅផឹកកាហ្វេណាហ្នឹងមួយកែវកុំឲ្យដេកមកផឹកកាហ្វេហ៎ đây មកផឹកកាហ្វេហ៎ Cause why not អត់បានផឹកពេលផឹកហ៎ Let's go. Lang nằm đang. Cái chi đã vô lên. Hai này. Sao? hai Hello. màu đập số pi nhật tỷ dương mà phát cà phê về vô good อันนี้ก็ชิงได้ไม่รับมาช่วยก็ไปหมอฟันหมอ thank you so much đi sao không traditional អត់ទេមិនទឹកមានទេទឹកអីគេណាហាមកចា ขับเบล traditional herb គេក្នុងស្អីរុក្ខជាតិស្អីគេប្រាំផឹកពេកហើយគុំទៅសុធាន ôi ôi ស្រុកនេះឡើងអត់មានចូលទេហើយអ្នកណាលេងយកឡើងពីវាពីកាហើយតែមនុស្ស